สวัสดีครับ ช่องอีสาน 108.9 ก็มาพบกับแฟนๆ อีกครั้งครับ ก่อนอื่นก็ขอบอกว่าโปรดใช้วิจารณญาณในการรับชมรับฟังครับ มื้อนี้ช่องอีสาน 108.9 ได้นำแนวทางซื้อหวยรัฐบาล วันที่ 1 พฤศจิกายน 2564 ครับ ที่สิถึงนี่แหละครับ ครับ ทักษาเด่นก็มี 31 6 7 8 ครับ ก็หลายตัวแหน่จักหน่อยครับ แต่ว่าก็สิตัดให้อยู่ครับ ใจเย็นๆ เด้อครับ ถ้าสามตัวก็ 316 137 138 186 637 836 378 ครับ ก็เอามาบ่ครบปานใดดอกครับ เอาแต่ตัวมักนะครับ สองตัวก็ 31 36 37 38 16 17 18 67 68 78 ครับ หลายตัวอยู่ครับ เดี๋ยวตัดให้ครับ ตอนท้ายคลิปเด้อครับ สายวิ่งรูดครับ สายวิ่งรูด มักซ้ำๆ กันเลยครับ 3 กับ 1 ครับ แต่ว่าก็ต้องเลือกเอาตัวหนึ่งครับ แต่ว่าสายวิ่งรูดก็เอา 3 กับ 1 เลยก็ได้นะครับ แต่ว่าแอดให้ 1 ครับ ตัวเดียวให้ 1 ครับ ครับ บัดนี้คัดให้ครับ ขีดเส้นใต้ให้ครับ ตัวที่ขีดเส้นใต้คือตัวคัดเด้อครับ นี่แหละครับ 316 186 637 836 ครับ ก็ประมาณนี้แหละครับ สามตัว สองตัวก็ 36 37 38 18 68 ครับ มักคักๆ ก็ 37 กับ 68 เด้อครับ สำหรับแอด 36 37 68 ครับ สามตัว ครับ อย่าลืมสลับกับโต๊ดแหน่เด้อครับ กันพลาดครับ หรือสิว่าคูณหกหางก็ได้ครับ ครับ มันก็มีเข้ามีหลุดนะครับ หวยก็มีเข้ามีหลุด เบิ่งแล้วก็โปรดใช้วิจารณญาณครับ ถ้ามักก็ตาม ถ้าบ่มักก็ผ่านไปครับ เป็นเลขทักษาโบราณครับ สุดท้ายก็ขอครูบาอาจารย์ทุกๆ สายัณบารมีจงบันดาลโชคให้ทุกๆ ท่านที่รับชมครับ สวัสดีครับ